ตี้กองหนึ่งใส่สองลำ ทรงแบบนี้คือใส่สองลำ ลำดับต่อไปก็กล่าวคำสุมาโคตานเป็นลำดับต่อไปนะครับ อะหัง วันทามิ สัพพะวัตถุตานัง สัพพัง เม ตุสัง ขะมะถะ เม ภันเต สาธุ โอกาสะ ข้าแด่สัพพะเรื่องเครื่องครัวตานตังหลาย มวลมาก สหปริวารตานตังหลาย พร้อมทุกภาคนานา อันมูลศรัทธา ผู้ข้าตังหลายได้ขงขวายมาตกแต่งสัพพะแห่งตานา อันหามาโดยชอบประกอบโดยเจตนา ยามเมื่อมาตกแต่งหังดา กึ๊ดนำสร้างของตาน บ่ได้แบ่งปันหยุดหย่อนหลอน ได้กิ๋นก่อนตานลูน บ่ได้แบ่งปันปันส่วนหลอน ว่าได้ด่วนยุบเอา ยามเมื่อมัวเมาตกแต่ง ได้คู่แย่งเบียดแข่งเตียวก๋ายของตานตังหลาย ตกต่ำได้คำย่ำติเตียน ได้เปลี่ยนจากกำบ่ชอบของตาน ตกต่ำละเตื้อมัวเมา บ่ทันได้ขอขัดสีลางเตื้อ ได้เดือดด่าตี๋เด็กอ่อน เขาจ้างอึดอ่อนควรกิ๋น ผู้ได้ยินออกปากเป๋นกำหากรุนแรง ได้เหยียดแข้งขนาบกำร้ายหยาบปาโล มีโมโหคิงโกรธ ผู้ข้าก็ฮู้ว่าเป๋นโต้ษและเวรกรรม บ่ได้พบนำเดือดด่าออกปากว่าคนงาน ลางเตื้อลูกหลานมาใก้ได้ขับไล่จำหนี กั๋วเป๋นวจีกำปาก กั๋วเป๋นบาปเป๋นกรรม หลอนว่าได้กระทำเป้าปังนอน ยืนนั่งข้ามก๋าย เหื่อไข่น้ำลายตกใส่ ตั้งเส้นผมน้อยใหญ่ตกหล่นใส่ของตาน ลางเตื้อถ้วยล้างจาน ถ้วยถาดก็บ่ปอสะอาดหมดใส หลงลืมไปพลั้งพลาดด้วยความประมาท ละสากั๋วเป๋นพยาโต้ษใหญ่ ก็จึงจะได้ตกแต่งน้อมนำมายัง บุปผาราชาลงดอกข้าวตอกพร้อมเตียนไฟ น้ำสุคันโททกาใส จื้นจ้อยผู้ข้าน้อยขอสุมาสัพพะปริวารหลาย เรื่องอันเป๋นเครื่องของตาน ขอเครื่องวิเศษนาตานเจ้าผาย โผดหื้อหายก๋ายเป๋นอโหสิกรรม ขออย่าหื้อเป๋นนิวรณธรรม ไปหน้าแก่มูลศรัทธาผู้ข้าตังหลาย จุผู้จุคนจุใหญ่น้อยจายญิงนั้น จุ่งจักมีเตียงแต๊ดีหลี ก๋ายะตวเร วจีตวเร มโนตวเร สันติจา อสันติจา ปมาเทนะวา ก๋ายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง อนาคตะโตสัง สัพพะสัพพังโตสัง ขมันตุโน